50 కేజీలు టమాటా పండిస్తారు. మరి ఇలా ధరలు ఉన్నాయి. వీటిని దాచుకోవడానికి ప్రభుత్వాన్ని ఎప్పటి నుంచో అడుగుతున్నాము. కోల్డ్ స్టోరేజ్ నిర్మాణం చేపట్టండి. కోల్డ్ స్టోరేజ్ నిర్మాణం చేపడితే అమ్మగారు మిగిలిన అందులో దాచుకుంటారు. కష్టపడి పండించిన పంటని తక్కువ ధరకి ఇచ్చి అన్యాయంగా నష్టపోతున్నారు. రైతు బాగుంటే దేశం బాగుంటుంది. రైతులు మనం కాపాడుకుందామని వచ్చిన ప్రతి ఎమ్మెల్యేకి కూడా మేము వినిపిస్తూనే ఉన్నాము. అయినప్పటికీ గెలిచిన తర్వాత 5 ఏళ్ళు ఉండి కావాల్సిన సంపాదించుకొని పోతున్నారే తప్ప ఈ రైతుకు ఒక కోల్డ్ స్టోరేజ్ కడదాము, రైతు అమ్మడానికి ఇంత దాస్తారు అందులోని, తర్వాత ఎప్పుడైనా వాటికి ఉపయోగపడుతుంది ఆహారంగా అని చెప్పి ఏ ఎమ్మెల్యేకి లేదు. అనకాపల్లిలో రైతు బజార్ పెట్టమని నిరాహార చేసినప్పటికీ అదిగో ఇదిగో పెట్టమన్నారు తప్ప ఎక్కడా కూడా రైతు బజార్ పెట్టడానికి ఇంకా అలా నత్తనడుపు నడుస్తూనే ఉన్నారు. అదిగో ఇదిగో అంటున్నారు. జనవరి 30 అన్నారు. జనవరి 30 అయిపోయింది. ఫిబ్రవరి కూడా వీళ్ళ దగ్గర నుంచి ఎటువంటి స్పందన లేదు. తక్షణమే స్పందించి అనకాపల్లిలో ఉన్న ఎమ్మెల్యే గారు ఈ టమాటాలన్నింటినీ కూడా అమ్మగా మిగిలింది. టమాటాయే కాదు, వంకాయ కూడా 50 కేజీలు వంకాయలు 300 రూపాయలు అడుగుతున్నారు. ఆ రైతు ఎంత కష్టపడతారో